అడవిలో ఒక చిన్న జింక అందరూ భయపడేవాణ్ణి ప్రేమించింది. ఎందుకు ఎవ్వరికీ తెలియదు. కానీ ఆ ప్రేమ మాటలు లేకుండా మొదలైంది. ఆ పచ్చని అడవిలో చాలా మృదువైన మనసున్న ఒక జింక ఉండేది. చిన్న శబ్దం వచ్చినా వణికిపోయేది. అందరి నుంచి దూరంగా తనలో తానే బతికేది. అదే అడవిలో ఒక పెద్ద ఏనుగుండేవాడు. శరీరం పెద్దది, కానీ మనసు చాలా ఒంటరిది. అతను నడిచిన అడవి నిశ్శబ్దంగా మారేది. అందరూ భయపడేవారు. ఒకరోజు జింక నీటి దగ్గర నిలిచింది. చుట్టూ నిశ్శబ్దం. ఆ నిశ్శబ్దంలో ఏనుగు దూరం నుంచి చూశాడు. దగ్గరకు రావాలనిపించింది, కానీ భయపడుతుంది అని వెనక్కి తగ్గాడు. ఆ రోజు నుంచి అతను దూరం నుంచే చూసేవాడు. ఎండ పడితే చెట్టు కొమ్మలతో నీడ ఇచ్చేవాడు. నీరు ఎండిపోతే తన కాళ్లతో చిన్న గుంత తవ్వేవాడు. జింక గమనించింది. భయం కాస్త తగ్గింది. ఆ పెద్ద శరీరం వెనక చాలా మంచి మనసుందని అర్థమైంది. రోజులు గడిచాయి. మాటలు లేవు, కానీ చూపులు చాలాయి. అది ప్రేమగా మారింది. చాలా నిశ్శబ్దమైన ప్రేమ. ఆ రోజే అడవిలో ఏదో మారింది. అడవిలో నిశ్శబ్దమే మాటలై మనసులు కలిసే వేళలా, పెద్దదనం కాదు ప్రేమని కొలిచేది, మంచి మనసే దానికి అర్థమా. దూరంగా ఉన్నా నీ నీడ నాకు చాలు. నేను తొలగిన రోజు ప్రేమే మార్గమయ్యింది చూడు. ఒక రాత్రి అడవిలో పెద్ద శబ్దం. వేటగాళ్ళు వచ్చారు. జింక భయంతో పరిగెత్తింది. దారి చూడలేదు. ఒక లోతైన గోతిలో పడిపోయింది. చుట్టూ చీకటి. చిన్న అరుపు అడవిలో కలిసిపోయింది. అప్పుడు ఏనుగు ఒక్క క్షణం కూడా ఆలోచించలేదు. తన భయం గుర్తుకు రాలేదు. తన ఒంటరితనం గుర్తుకు రాలేదు. జింక ముఖమే గుర్తొచ్చింది. తన బలంతో నెమ్మదిగా, చాలా జాగ్రత్తగా జింకను బయటకు తీశాడు. ఆ రోజు అడవి అర్థం చేసుకుంది. బలమంటే భయపెట్టడం కాదు, బలమంటే రక్షించడం. ఆ రోజు నుంచి జింక భయపడలేదు. ఏనుగు ఒంటరిగా లేదు. అడవిలో ప్రేమ నిశ్శబ్దంగా అందరినీ మార్చింది. నీతి: ప్రేమకు మాటలు అవసరం లేదు. మంచి మనసుంటే అదే నిజమైన బలం.